ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှတ်ပြကြည့်ကြည့်နိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့အေအေဤဂုံယူဘက်ရအောင်မြင်မှုများနဲ့အေအေမှဂုံမစာတက်တော့ကျမဤသားလေးတယောက်ကြောင့်တဲ့စသည်ပြောပြပါပြီတဲ့ယူအမခင်မှုမင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါအောင်ရှင်တို့အိမ်လေးရောက်ပြန်ခဲ့တော့မင်းနဲ့တွေ့ခြင်းလို့တွေ့ခြင်းလို့အိုးမမပြောရဲခနာအလုံးမဲမင်္ဂလာပါမခင်မနယူးယောက် USA ရနေပြီးတော့ live လုပ်နေပါတယ်ပထမဦးဆုံးအနေနဲ့ပြောချင်တာကတော့တန်တွဲမှာနပ်ပလီတန်တွဲနော်နောက်ပြီးတော့တန်တွဲလေးစိတ်ကိုအဲတင်းစီလိုက်နိုင်တဲ့ AA တက်တော်ကို congratulation လို့ပြောပါရစေ။ကျမ AA ကိုတိတ်အညွန်းမဖွဲ့တာကတော့ကျမရဲ့သားတော်မောင်ဖြစ်တဲ့ဒီ AA စင်းသားတယောက်ကအမြဲတမ်း AA တက်တော်တကယ်သူပဲလျှို့ဝှက်စွာနေထိုင်တဲ့အတွက်ပါ။အဲဘယ်တော့မှလည်းဂုံမစားသလိုသူရှိနေမှဘယ်သူမှမသိအောင်နေတတ်တဲ့သားလေးဖြစ်ပါပဲ။အဲ့တော့ဒီ AA တက်နဲ့ပတ်သက်သမျှမခင်မူတီးတလောက်ကအဲ့လောက်ပါပဲအဲ့တော့အားလုံးသောမောင်နှမတွေပြုတ်ဝတ်ချင်းဆိုတာကဒါပြည်သူလူထုကလည်းလုံးဝမယ်နောက်မြေပြင်မှာရှိတဲ့လူတွေကလည်းငါပတ်ဆိုင်ရပြီးရောဆိုပြီးတော့ငါရဲ့ဟိုကိစ္စတွေကိုတကြွားကြွားတဝါဝါမလုပ်ဘူးအရင်ရေးကြည့်ပါတယ်မခင်မူရဲ့ခေါင်းပေါ် highlight တွေကိုဟိုမျက်ဟိုမတိကြအောင်ဆောင်ပေးပါလို့เนาะအဲ့တော့အေးအေးနဲ့ပတ်သက်ပြီးတော့ကဲလို့အေးတမီးကမအားဘူးလေအဲ့တော့အေးအေးနဲ့ပတ်သက်ပြီးတော့ကျမတို့လုတ်ပေးနိုင်ကြပါလိမ့်ရှိလဲဆိုတော့အေးအေးကဒီရခိုင်သားရှိတွေကသူသူစွမ်းသူစွမ်းနဲ့အဲဒီတိုင်းပြည်ဒီစစ်အာဏာရှင်လက်ကိုစစ်အာဏာရှင်ကိုတိုက်တဲ့အဖွဲ့ဖြစ်တဲ့အခါကျတော့သူတို့ကကျမတို့ဒီဘက်ကလူတွေထက်ပိုပြီးတော့ strong ဖြစ်ပြီးတော့မာနလည်းပိုကြီးပါတယ်အဲ့တော့ဗာများလို့ရမလဲဆိုရင်အေးဒီရခိုင်ပြည်နယ်မှာထွက်တဲ့เนาะထွက်ကုန်ဒေသထွက်ကုန်တွေကိုအားပေးခြင်းဖြင့်အေးအေးတက်ကိုအားပေးပါလို့မခင်မိုဒီကနေပြီးတော့တိုက်တွန်းခြင်းပါတယ်အဲဗာလို့ရမှာလဲဘယ်လိုပေးရမှာလဲဆိုတာဒီထက်เนาะနိုင်ငံတကာမှာရှိတဲ့မိဘပြည်သူများလဲအေးအေးကထွက်တဲ့ပစ္စည်းတွေကိုเนาะအေးအေးကထွက်တဲ့ပစ္စည်းတွေမဟုတ်ပါဘူးအဲရခိုင်ပြည်နယ်အထွက်တဲ့ပစ္စည်းတွေကိုဝယ်ယူအားပေးခြင်းဖြင့်ရခိုင်မိုးဒီစားခြင်းပဲတူတူပါပဲเนาะအဲဘယ်ဒေသမှာပဲဖြစ်ဖြစ်ငါတို့ရခိုင်တိုင်းသားတွေနဲ့တူတူရှိနေတယ်ဆိုတာကိုတော့ပြရမယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီလိုမျိုးမြို့ကြီးတစ်မြို့လုံးရောလေစိတ်တွေပါတိမ့်နေဆိုတာကเนาะဒါတောက်တစ်ခုကအဲ့ဒီလေရင်ကွေးမှာပဲအဲ့ဒီဒီစစ်ခွေးရဲ့လေရင်တွေပါရှိတယ်ဆိုတာကိုသိရတဲ့အတွက်အရင်လဲဂုံယူပါတယ်နောက်တစ်ခုကရခိုင်ပြည်နယ်အဲ့လိုတင်လိုက်ချင်းအားဖြင့်ကျမတို့မှာကျမတို့တော်လိုင်းရေးတပ်သားတွေအတွက်သူနဲ့တဲ့တယ်ပေါ့နော်အေအေနဲ့တဲ့တဲ့အုပ်စုတွေအတွက်အဲရေထွက်ပေါက်ကြီးတစ်ခုရသွားတာတော့အမှန်ပါပဲဒါကတော့ကျမတို့အတွက်စိတ်ဟိုခွန်အားတိုးစရာပေါ့နော်ပြည်သူလူထုအတွက်စိတ်ခွန်အားတိုးစရာရှိပါတယ်အဲ့တော့ဒီရခိုင်သားရှိအားလုံးကို congratulation လို့မကင်မိုဒီကနေပြောပြစေ။အဲနောက်ကျမကတော့အရင်တည်းကဒီ AA တက်ကအဲတားတော်မောင်ရဲ့စီကန်တကြအလုပ်တဲ့အမှုတွေပြုတ်ဝက်စွာနေတဲ့အမှုတွေကိုအမြဲတမ်းသဘောကျနေလေးရှိပါတယ်။မကင်မိုရဲ့ live တွေအများကြီးကြည့်ခဲ့ရင်တားတယောက် AA တက်မှာခေါင်းဆောင်ဖြစ်နေဆိုတာကိုတော့ကြားဘူးလိမ့်မယ်ထင်ပါတယ်။တားကလည်းမနေ့ကသူတကူကူဝမ်းသာကြရှိဒီမိုးရေအဲ့တာညီလေးတွေတအားပျော်နေကြတယ်ဆိုပြီးတော့လာပြီးတော့အတော်အပျော်ကူးအောင်လာပြောလေးရှိတဲ့တားလေးပါအဲကျွန်မပြောဥပါတယ်ကျွန်မတာအိမ်ရတာရဲ့စာမလိုက်နိုင်ဟိုကျွန်မတင်ချာဟိုရတယ်ဆိုပေမဲ့ဒီနည်းနည်းမြင့်သွားတဲ့စာကိုမရတဲ့ခါကျတော့ဒီ AA တက်တဲ့ကကျွန်မတားစီရတယ်ကျွန်မတင်ချာပြန်မေးပါတယ်တော်တဲ့အတားကိုအလကားမထားပါဘူးအုံနောက်ကိုကအလိုလိုခိုင်းတတ်မအေးပါအဲ့တော့ဒါညီလေးစာ
你来定下多少天的苦嘛？提莫打我妹你咯，你丢下来的那了，苦逼巴拉，就这么打你啊，多嘞啊！你定下多少比赛要多嘞呢？别咪报备巴嘞。哎，对呀，都报备来的，欧啥嘞？我妈呀，记不着。哎呀，打我那苦痛苦 problem， 那苦痛苦了个，哎，别咪要practice了些巴嘞。哎啦，打这么打嘞，多嘞呀打嘞，这么表五巴嘞，这么哎哎呀打哈。 ยูนิฟอร์มกูบอกกูช่วยเด็ดตาบ้าจ้าอายุเนี่ยบ้านั่นเราเนี่ยเส้นเนี่ยมาเลยอ่ะที่โมยตารู้โอ้เอ็งยิ่งช่วยสักเลยเว็บไปบ้านละเออเวสารีอ่ะยูนิฟอร์มเนี่ยนั่งยังจะเอาเว้ยกงลูกตารู้กูบอกกูช่วยจ้ามิลูกไปซะคนละทางจะไปจ้าเลยเด็กยูนิฟอร์มบัวมีไอจ้ามาโมลูกที่ตารู้เอ็งยิ่งช่วยสักเลยที่บ้านเว็บไปบ้านละตัวจ้ามาเอ็งยิ่งช่วยสักเนี่ยด่าจ้าเนี่ยเว็บไปไล่ไหนมาเลยด่ากันรู้ คงสารบ่ใช่แต่เอเนี่ยปัตตาบ่เอเอโอ้เราลู่เราไม่เข้าบ่เนาะจังหวะก็อะไรเอเอมาตัวบีเราแต่นี่เลยจังหวะที่เต้นนั้นเต้นนั้นเสียคอมละตู้ตู้เราอยากรู้เลยจังหวะมันขอดาวไอเดียตาที่เอากูจังหวะกูยิ่งแก่รับใช่ปะเนี่ยเราคุยวันเมื่อเสียไอ้โลยิ่งยิ่งเล็บเย็นเนี่ยโอ้สุดเลยมีไอ้โลอับปะเนี่ยเราโลอับเนี่ยเขาเลยเราจังหวะมีนั่นเต็มไปเลยใช่ปะเนี่ยเนี่ยส่วน กูจีโร่ตัดจีโร่ลู่จีโร่สูมริกันที่เอาไว้ลามีบาร์เลยจังหวะกูจีโร่ตัดจีเนี่ยปกติเยี่ยมมาเข้ามาอ่ะฟรานซ์เลสเซอร์มาเราจังหวะฟรานซ์พี่เป็นไหมยังอีโอโอ้กูจะโน้บุนก้าลูลาจังหวะก็มาเข้าในกาจาร์เราไอ้โอ้ทายลูเป้บาสูบีเราตัวอีเมลลิงเลยตัวอีเมลโปลาราเช่จังหวะเราที่อันนี้ลิงเลยโปเป้ไล่บาร์เลยเออ แต่จะมาตอนนี้มาจะมาเล่าในที่เรื่องยาเรื่องเปล่าๆนะปะตอนนี้ล่ะเนี่ยจะมาโชว์ทุกดามยาพี่รอตัวลิฟต์ฟงกันลีดามยาไว้ตัวยาทาร์ลีก้าวเปลี่ยวใจเปลี่ยวใจข้าจะมาเช็คเข้าตัวละตะโกนลงพวกคนเปลี่ยวใจพี่รอเช้ายาวมาละไอ้อเมริกามาไอ้เล่าหน้าอะไรอะไรไอ้รอไม่รู้ว่าเล่าหน้าเองภาษาอย่างไรโอ้สิ่งเดียวพี่รอไอ้รอ ใส่ปูเนจ่าเลยมีด่าสุดเลยไหมเจ้าตัวมาเลยลุงลามีจ่าเช้าเข้าเลยละไปลุงนี่เลยสูบีอ่ะแต่ตาวาเลยลุงเนาะเออยาวๆใช่ไหมเอ็งยาวๆใช่ไหมเซลูไลเดตัวโอ้เช้าก็ยังตาตาวาละปะเนาะตอนนี้ตัวก็รอโอ้เล่าในเรื่องว่าที่เอ็มานี่แหละแต่ฟงตัวเล่าเนี่ยโอ้กูดีกูบ่เนาะนั่นก็มีพี่มาชี้อันนี้กูเรียวมาเขมูดีอันนี้แต่ยังจะการกูไปเจอหน้ากันรอ NUGP account เนี่ยมาติ้งเดียร์เนี่ยเราชี้เลยพี่สีเวลาดูสานะยี่ขาเวลาดูอันนี้เราทำอ่ะNUGP account โอ้ไม่แก่สุยานี่ไล่นี่รับใช้ได้ตัวNUGP กูไก่นี่ได้รู้ได้กงลงบัตรนี่กูทุบทับบุเนาะทุบบีโอยาวเองเลยยาวเวงเลยเวสันเวจูยี่ขาเวใจดาวเวบ้านเนาะจังหวะNUGP account ทราบบีโอเราได้ใช่ไหมจังหวะมันเล่าเบาเบาเลยตัวจังหวะ ดีใจบีมาตัวบีรอทัวร์ลาเป้บีรอเวียมาตีเด็ดตัวจังหวะไอ้เวเรลูจังหวะไอ้ภาษาเป้บีรอโอ้มาเล่าเชิงลูจังหวะมาเล่าแค่ว่าอู้นั่นเท่านั้นเนี่ยโตมาจังหวะกูเอาเวียมีมาพ่อที่ตัวที่ดิโมกราซีเราชามูเรมาเนี่ยนั่นแต่จะจะเนี่ยป่าวเวลาเลยกูที่เอากูยีเนี่ย จังหวะNUGPเขาพูดมาเลยจังหวะไอ้NUGPเขาเขมูยูเอสเอมาทำไมโอ้จังหวะเด็กแค่นั้นโตนั่นล่าสุดหรอเขาเลยได้ภาษาอังกฤษลู่เจนลู่บ้านเนี่ยเปียมาตีเด็ดบ้านเนี่ยเปียมาตีเด็ดไม่มาไม่โมบีเอ็นเลยที่เอาอยู่จู่ทางลงลงเลยไหมไอ้เราไอ้NUGPเขาจังหวะเขาเลยได้เป็ดดูเปียมาตีลู่จังหวะสิวลาโปเลย ไอ้นั่งยังไงก็อามาเลยก่อนเนาะจะไปอนุบาลว่าซะจะไปอันนี้จะมารู้สิว่าสัญญาเนี่ยอนุบาลเนี่ยป่วยภาษาอย่างกงโลไอ้ยูจีเป้ก้าวโตมาเลยจะมารู้มองมาเลยแต่แม่คุณเอาไปมารู้ไอ้ยูจีเป้ก้าวเนี่ยสักการะเนี่ยแต่ยังใช้เส้นนี่เราตีเด็กก็จะรู้จะมารู้ไอ้ยูจีเป้ก้าวลงว่ามันตรงไหนเปล่าแต่ช่วง พราวดูบีลงว่ามันตรงนั้นเอาสุชีวะเลยตัวเรียกการกางตัวเนี่ยใส่บูชามันรู้เราปะเนาะไอ้ยูจีเป้ก้าวเนี่ยมางวยบ้างงวยตีเนี่ยยาชีชีเนี่ยรู้เรื่องกงโลยิ่งขาพี่พี่บาพี่พี่เวบีรอสู้ท้าไรบ้าลูกเนาะบาพี่รู้แล้วสิรอ
အန်ယူဂျီပေးအကောင့်ကတိတ်ဆိတ်မချတော့လို့ပါ။နောက်တစ်ခုပြောချင်တာကအဲမိုက်ပြောချင်တာစီသားတော့စီသားရတယ်။ဒါပေမဲ့နည်းနည်းလေးမေ့သွားတယ်။အော်အခုဒီနေရာဒေသအစုံမှာလက်နက်တွေကင်လာတဲ့ခါကျတော့လက်နက်စိတ်ကြောင့်နော်။လက်နက်ကဟုတ်ကဲ့မမကြီးလက်နက်ကလူတယောက်ကိုကောင်းတဲ့လူတယောက်ကိုဒီစကားစကိုတိုက်ဖို့အတွက်အင်အားကြီးတစ်ခုဖြစ်စေပေမဲ့เนาะစိတ်ဒွိဟာဖြစ်နေတဲ့เนาะပတ်စံအခြေအနေမကောင်းတော့ဘူးအဲစီးပွားရေးတွေကလည်းအခြေမပြေတော့ဘူးနောက်ပြီးတော့စမိုင်းလို့လို့လောဘကြီးတဲ့မိန်းမတွေရှိလာတယ်ဆိုရင်အဲ့ဒီလူတွေရဲ့လက်ထဲကိုလက်နက်ရောက်တာဟာမကောင်းပါဘူးအဲ့တော့ခေါင်းဆောင်တွေနားမှာရှိနေတဲ့မိန်းမတွေရှင်တို့တိုင်းပြည်ကမုတ်တရချေနေတဲ့အတွက်ကိုယ့်လင်ကိုသားတွေဒီတနက်ကင်ရတာကိုအရသာခံပြီးတော့เนาะဒီတနက်ကင်ရတာအရသာခံပြီးတော့ဒါဟာပါဝါအစ်စ်မဟုတ်ပါဘူးပြည်သူစီမှာပဲပါဝါရှိတာပါဒီဖွဲ့တွေကိုပြည်သူတွေလက်ခံလာတယ်ဆိုတာကပြည်သူကာကွယ်ရေးအတွက်လက်ခံလာတာပါเนาะအဲ့ဒါကိုအယုံမှားပြီးတော့เนาะကျမတို့ငယ်ငယ်တုန်းကကြည့်ခဲ့သလိုမျိုးတပုံတစိမ့်ကတ်အောင်လို့ကိုယ့်ယောက်ျားကိုလောဘတက်စီမဲ့အရာတွေကိုလျှော့ပါရှိတာလေးနဲ့လှအောင်နေပါတချို့ဆိုရင်မိမတွေကအိမ်နေပါတွေတောင်ရောင်းစားပြီးတော့ယောက်ျားကိုပန့်ပိုးနေတဲ့အချိန်မှာမင်္ဂလာပါရှင်ယောက်ျားကိုအိမ်ပန့်အိမ်နေပါတွေရောင်းစားပြီးပန့်ပိုးနေတဲ့အချိန်မှာရှင်တို့ထမင်းစားဝါရောက်လုံလောက်လုံလောက်ရင်ကိုယ့်ရဲ့လောဘကိုယောက်ျားကိုပူမတက်ပါနဲ့သူ့ရဲ့ပထမအဦးဆုံးသွားတဲ့ဒီခေါင်းဆောင်တွေရောအခုဖြစ်ပြက်နေတဲ့ဖြစ်စဉ်တွေရဲ့လူတွေအလုံးရဲ့ပထမအဦးဆုံးတန်တန်ကဒီစစ်အာဏာရှင်ပြုတ်ကြရမယ်ဆိုတဲ့စိတ်နဲ့သွားပြီးတော့အထဲလဲရောက်ကောဒီလက်နက်ရဲ့လက်နက်ရဲ့အရှိန်ကိုမခံနိုင်တဲ့ခါကျတော့လက်နက်ရဲ့အတုအယောင်ပါဝါပေါ့ဘလို့ခေါ်လဲဟိုဟိုစိတ်ငကအယောင်နဲ့ပါပြောင်တာတို့နေရနေဟိုတန်လျက်ကိုနေထင်တော့ဟိုနေရောင်တော့ဘာလို့ထင်လို့ကျမပြောရလဲပြောချင်တယ်စကပုံနဲ့လည်းမေးအဲ့တော့ဒီလက်နက်ကိုကိုလင်ကိုသားဒီလက်နက်ကိုကင်တဲ့ခါကျရင်ဒီလက်နက်ကြောင့်အာနာမကြောက်ပါစေနဲ့ဒီလက်နက်အာနာကြောင့်လို့မင်းအောင်လိုင်ဆိုတဲ့စစ်ဘလူးစစ်မိတ်စာတကောင်ပေါ်လာတယ်ဆိုတော့မမေ့ပါနဲ့တမင်းစားလောက်ယုံနဲ့လုံလောက်ပါနောက်ခုလိုချိန်မှာသူများစံတန်းစီနေရတဲ့အချိန်မှာဟိုမြမငွေတိမ်ပေါင်းမြောင်များစွာမင်္ဂလာပါမမကြီးမြန်မာငွေသိန်းပေါင်းမြောက်များစွာအကုန်ခံပြီးတော့အိတ်တလုံးဝယ်တဲ့ယာဇဝင်ကလည်းလိုင်းပေါ်မှာဟုံဟုံထเนาะဟိုအိတ်ရမျက်စိဖွင့်လိုက်လို့တော်လန်ရေးသတင်းအောင်နိုင်ချင်းသတင်းတွေကပျောက်ပြီးတော့အဲ့ဒီမှာ celebrity တွေရဲ့မင်္ဂလာပါညီမကြီး celebrity တွေရဲ့ဆောက်ယူမင်္ဂလာတွေကလည်းတပုံကြီးเนาะဟိုသူတို့သားဟိုဂျော်ဒကီဖြစ်တာအစအဲ့ဒါဆယ်လီလို့ပါတဲ့မီဒီယာတွေအကုန်လုံးကိုเนาะအကုန်လုံးဖျောက်ပြစ်ပါတော်လိုင်းရေးသမားတွေကိုဒါအာယုံဒီကျမတို့ဒီ Facebook ဆိုတာကျမတို့ဒီတော်လိုင်းရေးမှာ influencer အကောင်းဆုံးကျမတို့အကောင်းဆုံးဒီတယောက်နဲ့တယောက်ချိတ်ဆက်ဖို့အတွက်အကောင်းဆုံးဟိုလုတ်ပေးထားတဲ့ကျေးဇူးရှင်မှာကျမတို့အရန်ကျေးဇူးတင်တယ်ဇူကာဘတ်ကိုအလကားရရကျမတို့ပဲဗနေရက်ပဲဘလော့ဘလော့ဗနေရက်ပဲဘန်ဘန်ကျမတို့မောင်နှမတွေကိုကျမဆက်သွယ်လို့အကောင်းဆုံးနေရာစာအရှိကြီးတွေဖတ်လို့ရတဲ့နေရာဟာ Facebook တခုပဲရှိတယ်။ကျွန်내နေရာတွေမှာ TikTok တို့ဘာလို့ဆိုတာအလကားလာရှင် website တွေရှင်တို့ဆယ်လီတို့ဘာလီတို့အဲ့ထဲမှာမိမကလေးဒီဇုံးမြန်နန္ဒာတာကိစ္စအစเนาะအခုပတ်စံအိကိစ္စအစုံအဲ့ဒါကျမတို့ရဲ့အာယုံကိုဖြတ်ပြစ်တာเนาะအခုကျမတို့ဒီရခိုင်တပ်တော်ကြီးအောင်မြင်လာတယ်ဆိုရင်မာနာကြီးတော့ကျမတို့ရဲ့ရခိုင်သားရှေတွေကိုကျမတို့ support လုပ်ပေးနိုင်တာအရာဒီထွက်ကုန်တွေကိုသုံးဝယ်ယူသုံးဆွဲပြုเนาะကျမတို့ဒီပြည်သူတွေကဝယ်ယူသုံးဆွဲဖို့အတွက်ကျမအထူးတလဲဒီကနေပြီးတော့လေးလေးတန်းတန်းတိုက်သွင်းလိုပါတယ်သူတို့ကမာနာကြီးတဲ့အတွက်ရှင်တို့စီမှာခွက်ခေါက်စရာကြီးတွေလိုမျိုးတော့အရှက်မရှိလာခွက်ခေါက်မဲ့အုပ်စုတော့မဟုတ်ဘူးเนาะဒါကိုသိရမယ်သူများလူမျိုးရဲ့မာနာကို respect ပေးရမယ်လူတိုင်းမှာမာနမရှိလို့ခဏခဏပြုတ်ကျနေရတဲ့စစ်အာဏာရှင်ရဲ့ရုပ်မှန်မှုကိုသူတို့ရဲ့အဲ့ဒီမာနဟာသူတို့ကို support အပေးဆုံးအရာပါเนาะအဲတခုဂုံယူစရာပြောရရင်ကျမတို့ဘာသာကြားတယောက်နဲ့ကျမတို့နဲ့လက်ထက်တဲ့ခါကျရင်ကျမတို့ဗုဒ္ဓဘာသာတွေအရန်ဟိုပြင်းပြင်းထန်ထန်ပြင်းပြင်းထန်ထန်ကန့်ကွက်လေးရှိပါတယ်เ
ใช่ไหมอ่ะตัวไซด์ด้วยมาเสียวันนี้เนี่ยตัวบีอ่ะลุงลัวเฉยมายังใครดีเนี่ยมาพี่โอ้ยเด็กมีอะไรบ้างนี่จะต้องยาวจ้ายังใครมีอะไรอ่ะแต่เลี้ยงกูยังเด็กเองแต่งกี่ไหมโอ้ยยังใครเนี่ยเมื่อกี้เนี่ยพี่อ่ะยาวจ้าเลี้ยงปีนี้อายุเช่นนี้มีหมอมูดีบีอ่ะยาวจ้าเลี้ยงติดดาวติดเด็กที่ลุงโอ้ยใช่ไหมเลี้ยงเธอไปเลย เนาะคนนี้ก็ดูแลดูแลบีดอ่ะเจ้าเนาะเจ้าเนาะยังใครเนี่ยยังใครยังมาเลยเดียวอ่ะไอ้ยังมีโอกาสสั่งเนี่ยรู้ดีป่ะเนาะไอ้เราตัวส่วนยาวเดียวตัวบาปเดียวพี่สาวเนี่ยแม่สั่งอาส่งไม่ยาวแค่รู้เสียอาณาเชนเนี่ยเล็ดเล็ดออกมาดิ้นเลยนี่เลยสุดาวตบบ่เปล่าจ้าตัวแม่รู้ไหมไอ้ยัง discrimination revolution มาลุกเข้ามาจำารู้ไอ้ลมโยไอ้ยังโอ้ discrimination ไทยเนี่ยมาเพียบกูเรียสว่าเดี๋ยวนู้นไอ้มาโอปาเรียมีอันนี้อยู่ไหมกูปีเดียมาคู่โซยใช่ไหมรู้ฮีโร่ช่อใจเรียมย้ายสิเลยใช่ไหมรู้มากูฮีโร่กูแสนเดียวไม่ยาเราเอางูใช่ไหมรู้ตั้งปีเอเชียเนี่ยสกปรกตันนี่หัวบ้ามาโอปาเรียโอทีโร่จ้าเราเชนู้อาเชนกงคันเบกงคันดาวน์ลงลงวิจิอาดีเบก้ากูเอ็ดเก้อากูรอมองดอเรียจ้าเราเชนู้โอ้ตะบงลู แต่มาข้ามาสู่โลกนี้เราเผาท่ากันเลยเอ้ยกูเชนี่อ่ะเราที่สกปรกนี่บีเลยสุดาวตบบ่จะมาฟงงูโอ้จะมาจะมาเอ็นนั่นไม่เราว่าโอ้แต่ลีฟงเนี่ยมาท้าโลไม่ยากเลยเชนี่เนาะโอ้โอ้ที่เราโอปาเราโกนกาโรโบนกาโรโกจันโนปุ๊กสุดชิโนปูรังโซ่ไหมก็ว่ากูล็อกลงท่าเลยเชนี่แต่เสียอาณาเชื่อมาอินดานะกูว่าชกกันขนาด ก็ฟรีเดนเนี่ยก็ฮิวแมนไรต์เนี่ยก็ล่าเราพี่กูไม่ใช่เลยเพราะว่าเช่นนี้เลยอะไรกูนึกว่ากูบอกกูตายอยู่อ่ะมาปีดูเลยเนี่ยสมารู้เลยอ่ะกูนิยมเพิ่มมาอยู่สปอร์ลอยู่โมดิเวชั่นลอยอยู่อ่ะด้วยบีบามาลอยลุ่มยาวมันนี่อาจจะเกลียดยาวสังเกตจานเนี่ยสังเนี่ยแต่สิเวียเลยมีเดียแค่เนี่ยเจริญมาลาบูได้เอากงลงกูเจ็งไม่บีบอ่ะแค่นี้เลยสุราค่ะ เออแอนยูจีเป้ก้าวเนี่ยมาชีนี่เด้แอนยูจีเป้ก้าวเนี่ยมาชีนี่เด้มีมิงกุยเรโก้สานายเอกาเวลาไปพี่พี่พาไปพี่พี่ทุ่งตรงไหนปะเนาะแอนยูจีเป้ฮะเยี่ยเยี่ยไปเจ้ามาโรดเนาะอเมริกันงานนี่บีโร่มีกูจ้าเช่ามีกูจ้าเช่าไลน์นี่ละพี่เด้ด้วยเออตัดที่ท่าจ้าปะ เนาะจะมาดูเอ็นยูจีเป้ก้าวตัวเรียสียายดีที่จะมาพูดไม่บาดเนาะเออโอ้ตัวช่วยเรียโอ้ไม่ยาบูมันเนบูมันสาบูมันเชนเรียเชนเรียพิจารณาเลยข้าจารุตัวช่วยเรียเจดูเชนี่มาเรื่องมันติดเราสาวกันโน่ตาเรียไปสิเลยเออไอ้เรื่องนั้นก็เสียชีวะเลยเนาะเรื่องนั้นเสียจับไปเนาะงาเราที่เนี่ยยาวลาบีสูบีเนาะกูที่ต่างไปมาเนาะพอจะพูดเนาะจ้าบาร์เลยเนาะ จะมาเจ้ามาเช่าเจ้าลูกสิ่งสิ่งจ้างแต่อาอาอย่ามาสู้ลูกมาเปลี่ยนเจ้ามูอะไรอพยพเนี่ยเวอเอาเนี่ยบ้าดีลูกเจ้าเจ้าเนี่ยวูชอบบ้าเนาะอพยพแม่เนี่ยปีดูการเว็บบุตรสุดเลยที่ PDF ตันเด็กแทนบ่เนาะที่ตอนนี้ตันเด็กแทนเนี่ยวูอะคุณอะไรเอ็นยูจีเป้ตัวนี้เลยลูกเลยอารมณ์เยอะบ้าไอเดียมาชีเดียปัจจัยนี้ทบีดอตะคุกุลบีบ้าสันนู้บารู โอเคกูนี่ก้าวละกูยืดท่าอยู่มาอ๋อรู้ละกูยืนมาลิงงูนี่ฮ่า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 กูยืดซาดีอาทิตย์กูได้กูยืด
ပြောတာလေအကုန်ကြိုက်တယ်အဲ့ညီမလေးလို့ခေါ်လိုက်တယ်အမပြောမကြည့်ချင်တော့ဘူးအဲ့ညီမလေးတွားခေါ်တယ်ကဒီဟာမှများညီမလေးတွားခေါ်တယ်ဆိုပြီးတော့မခင်မကလူအသက်သာကြီးလားစိတ်ကောက်တတ်တယ်အဲ့ညီမလေးဆိုဒီကောင်မှများညီမလေးခေါ်တယ်ပေါ့ဒီလောက်တရေရုပ်ကို รู้ปัสสัตว์โหลจมารุดามีมาอะคูจ้าเพียงกิจจะตะคูเปล่าเจินนะจมารุดิอเมริกันมาเว็บไซต์ตะคูชื่อบาเดอลุตมะชาพวยเยเนี่ยมิงลาวาโหอลุตมะชาพวยเยด้วยจ้าเพียงอุสุตะคูอ่ะจมารุดิกรุฤดิเดมาลาพี่รอเนาะชิ้นใหม่อ่ะนี่พี่รอเด้อ๋อนันนาอีอลุลุชิยเนี่ยออนไลน์อ่ะนี่อลุลุโลยาบาเดเด้แกชิ้นใหม่อ่ะบดุญาณีมาลงชิ้นใหม่มา เนาะอเมริกันเว็บไซต์มาลาပြီးတော့ချင်းမိုင်နဲ့အလုပ်လုပ်ဖို့ဆိုပြီးတော့အဲနှစ်နာရီအွန်လိုင်းကနေပြီးတော့ဘာမှလုပ်ဆရာမလိုပဲကျမတို့အတွက်တော့ဘာမှလုပ်ဆရာမလိုပဲပတ်စံရရဲဆိုတာကလေကျမတို့ရဲ့ကွန်ပျူတာ knowledge လောက်လေးနဲ့တော့ဘာမှမဖြစ်နိုင်ဘူးမင်္ဂလာပါမင်္ဂလာပါကျမတို့ရဲ့ကွန်ပျူတာ knowledge လောက်လေးနဲ့တော့ဘာရဘာမှရမှာမဟုတ်ဘူးเนาะဟို ID ဘလို့လောရမယ်လဲမသိပဲနဲ့ဒီဟိုဘလို့ခေါ်လဲဟိုအဲလမန်လို့မျိုးလေဟိုဟိုဘလို့ခေါ်လဲဒီအဖွဲ့ဟိုစုစုပြီးစိန်ဒိုင်းမွန်းလေဗယ်တို့ဂိုးလေဗယ်တို့เนาะအဲအဲ့လိုမျိုးပတ်စံတော့ကျွန်မဘယ်တော့မှမလို့ခြင်းဘူး။နောက်ကြားဖြန့်ဂရုတွေကမလုံးနေပေးပြီးတော့အဲဟိုရမယ်ဒီရမယ်ဒီရမယ်ဟိုရမယ်ဆိုပြီးတော့ MLM thank you go MLM ကရူးတွေလိုမျိုးတော့เนาะပတ်စံအလကားမလိုချင်နဲ့ကျမတို့ဘယ်အလကားရတဲ့ပတ်စံမှမလိုချင်ဘူးเนาะထိပေါက်တာလွယ်ပြီးတော့ထိပေါက်ရင်နောက်မှကျမတို့ tax ပေးရတယ်เนาะအဲ့အလကားဘာမှမရအောင်လိုက်မှာအလကားရတယ်ဆိုတာမရှိဘူးရှင်တို့ပထမအောင်ဆုံးရှင်တို့ပတ်စံတွေကနေအတိုးတွေပေးမယ်မက်လောက်ဆရာအတိုးတွေပေးမယ်เนาะအဲ့ဒါရှင်တို့မှမဟုတ်ကြားကြီးဖြစ်တဲ့ရှင်တို့အရင်လုံးဝရှင်တို့တိုင်းပြည်မှာရှိတဲ့အောင်တောင်းဝါစ สต็อกတွေရောင်းနေสต็อกကိုအတိုးလေးနည်းနည်းတိုးပေးလိုက်တယ်ဟာအတိုးရလာပြီဆိုပတ်စံထပ်ထည့်တယ်ဟိုကြားအပြင်အောက်နေလို့အချိန်ကောင်းတွေကိုဖမ်းဖို့เนาะအဲစတ็อกတွေထပ်ရောင်းနေမာတီပယ်လေဗယ်မားကတ်တင်းနဲ့အဲအသေးစုပဲကိုကျွန်မအဲ့ဒါတွေသိလဲမသိဘူးလေးလဲမလေ့လာပြုတ်တယ်လားကြားတော့ကြားနေမှာဒါတွေကိုသိလားအဲ့တော့ဗာလဲဆိုတာပြောပြရင် ကိုယ်ပတ်စံနဲ့ကိုယ်ပထမဆုံးတလားနှစ်လားတော့အတိုးပေးလိုက်မယ်ပြီးွားရင်အဲ့ဒီပတ်စံနဲ့နောင်ရမယ့်ပတ်စံနဲ့အကုန်လုံးကတပြားမှကိုယ်လက်ထဲကိုပြန်ရောက်မလာတော့အဲ့ဒါက MLN ရဲ့ဒါဒုက္ခပေးမှုပဲအဲ့တော့ရှင်တို့ကိုယ်လုံးမကိုစားမယ့်အချိန်မှာအဲ့လိုလူလိန်ခံပြီးတော့တော့သွားမပေးနဲ့နော်ဟိုလဲမလှူဒီလဲမလှူရတယ်မလှူလို့ရတယ်ရှင်တို့ပါရှင်တို့ဟိုပါဏာတိပါတာကြောက်လို့မလှူတာပဲဖြစ်ဖြစ်အာ အဲ့လေမလွတ်လပ်ချင်းလို့မလှူတာပဲဖြစ်ဖြစ်ဒီမိုကရေစီရသွားမှကြောက်လို့မလှူတာပဲဖြစ်ဖြစ်မလှူလို့ရတယ်ဒါပေမဲ့ရှင်တို့အဲ့ဒီဟိုသူများစီကအလကားအချောင်းတွေအချောင်းစားပတ်စံတော့မလို့ခြင်းနဲ့ရှင်တို့လုံနိုင်တာရှိတယ်ရွှေအချောင်းလေးတွေအတုံးလေးတွေသွားဝယ်တာရွှေဈေးကအမြဲတက်တယ်ဒေါ်လာဈေးတက်ရွှေဈေးတက်ဒေါ်လာဈေးတက်ရွှေဈေးတက်ဒါဟာကိုယ်ပတ်စံဆိုတော့ကိုယ်လက်ထဲရှိမှက
ก็ไม่รู้เลยหรอกจมาร์เลยอาไม่เป็นมิงลาบาชินแล้วอันยูจีเป็นเรื่องมากูเป็นสันติเดียร์เนี่ยเราชินเนี่ยส่วนยังมีแต่มีมองหน้ามาเลยอาลูเนาะไอ้หาเนี่ยตะคุกคุกเวทอะไรปะกูสันติเดียร์สีเดียร์สอรี่น่าจะสันติวีสีเป็นที่สันติเดียร์กิจอะไรจมาร์รู้มันมวยเดียร์หรอมันมีไรหรอเดี๋ยวเดี๋ยวมาเย็นขึ้นสุดจมาร์รู้มันมวยเงี้ยปอกเงี้ยเย็นขึ้นตะคุกเรามาป้าไปเลยไอ้เย็นขึ้นมาเราว่าส่วนยังอาเชี่ยมา ที่สาวต้องจ้าเลยเนาะหน้าบุญเนี่ยเว้ยเนี่ยพี่รอดีจมารุตันมีมาชีเนี่ยสันเนี่ยมาหาดีอะไรตันแต่ชาตันมีอยู่ตะเก็บปูไรตะเก็บปูไรนะเนาะไอ้ตะเก็บชิดอ่ะสันเนี่ยมาหาดีอ่ะโอ้นายเงี้ยเจ้าปู่กงลูกอะไรเด็กข้าเจ้ารู้กบีเดียอ่ะลูเลไอ้ตัวมาชีตันเลี้ยเดี๋ยวเราชีเดี๋ยวลูเอ็งอ่ะสันสาจะมันเล่าต่อดูตัวเป็นมีบ่าวลูเลยปูสูระ อ่ะก็ลงยังตรงไหนเลยก็จะดูสังเกตเอาดูดูปัญหาของมันดีเกี่ยวกับซอฟมาเล่าเช่นเราตัวบีเรา
อ่าตะยุทธ์เดียวก็ญาติมาเสียมาโหเรปลุบไปเลยสุบิแล้วลูเนซุผิดแต่อะสมมวยเตยกูญาติมาเอออะกูก็มวยอยู่มะล่ะไอ้ตัวอ่ะเอออะนี่ตู้เยดีสั่นแจ้เตมูโหอควรกลางอยู่ปิ๊ดอีตะยุทธ์ญาติมาอเยขึ้นไอ้คิดก็ตะยุทธ์เนี่ยอะคูลောက်ช้ําตาหมู่ไม่ใช่เตยกูอะคูลောက်แล strong community มาဖြစ်သေးတဲ့ခါကျတော့လူနည်းစုဖြစ်တဲ့တရုတ်ကိုလွှဲချပြီးတော့အဲရိုက်ခိုင်းလိုက်တယ်ခုခေတ်ပြူတော့လူတော့ဂူတော့လို့စောက်သုံးကြတဲ့ငပိငတတွေကသူများလူမျိုးလူနည်းစုကိုဘာမှလည်းမသိဘူးသွားလှုပ်တယ်ဒါကြောင့်မို့အခုဖြစ်နေတဲ့ကိစ္စတွေမှာလဲအခုဒီတော်လိုင်းရင်းနဲ့ပတ်သက်လာတဲ့အခါကျရင်အရန်စန်စစ်တဲ့တတိထားမှာလူမျိုးရေးတွေဘာသာရေးတွေဒီလိုမျိုးတွေအရန်အစွန်းမရောက်ဘူးเนาะအညာသားမှ
maya apalaini reo pa ma toa ne. Ari kaisa sea na shi a chai song ya be aku pongi kaisa tan lo de. No? Turo aga nyama pa drag de tong na le sit da ga wa ne biro. Di tan mo chi de pongi o pit tan mi ya ne biro. Di pongi ne to lan yin thama re ne ja de ma. A da khlout ta ka de ne da pdf ta da ru ba ru sao ta lwe re ya la au me. Da jaw wo jama ro bero ma ari mu ya ma ya re de o lain lo bi pa ma twa bo. Ko ti yin le ko ni ya ma be cha ma tha ne. Say all of me, I mean, Yabadi, can we? Pony Yema, Goma Babo, Yan Yejide. Pony Tua do Lungere, Duroba, Duro, Duro, Aboasa Yari, Bio, do not on it. Pony ma, Pony Zia, Ide, she, I Pony Zia, Ide, Bio, the Gao, Pony Lubio, Lunga, Lunga, Pony Lady, and not on it. Pony Bio Lady, Yaham Bio Lady. Not I'll go Luria, Palmaduane. You can't yell, Manai, look. Di pony yen and lepa bido ayon lueome. Di se anasia and yen and du miao ayno ayon luele niama. Take a link a chin nina. Outanza asin. Du mialu mioso raga. My yen and lima bioware. Di communexia lobisoe. Para ye or sa ogo. Anubina a go mishora. Me online or di se anasin ta oga. Pony lolo, pia lolo, pia yo tu lolo. Balo lo ne, ngaro, don't cut, the real. Tata long sip, di tata long sip, me them up, tata long tara, be your sickle, moe tara. I own down ten the anima, a ri bago, a soma yaho, lumioye, a soma yaho. Yakai modi massaye by lonely, saw you old out in the bama gojay and gazunga. Yakai tight, no nine lo jayda, mo hore, yakai modi san shi yang the yacha, ware lunga. Aku tuai dulu dia ada cak salum ya lu yang mau cak ini tak kuat dari sabu, no? Elo, ya kain dia apa je ye? Pony kaisa macam lau ye ni, tahun ni tahu, insan tahun sih ni deh de. Elo biru biru ada oh, kosui kosmio de oh, dulu day day le pony ye kaisa macam apa bu? Pony itu badu badu. Tu siapa ni dia? Tu lo tengah ni mana? Buat macam mana? Ibu le tu ni dia terjang. Di bawah kali kemas seli selat dia lalu mana? Lalu mana? Bawa baju dia orang pipi awal ni. No bama yo lalu mana? Kalau ni lepik dah apa? Kalau tu ngaji siapa ni? Bersih itu lah. Kalau tu ngaji siapa ni? Suhu biasa suhu siapa pipi cah dah apa? Kalau yang dia, baru dia ada tamu macam mana? Ngaji kalau tu ada tamu macam mana? Tak ni mah kelir ya, oh ngaruh time biok kez, saya melu, saya aipsi lana ini, no, oh luji tu yau maria, lan lan jauh mio, kuda ni le, asa masih longgar macam kuat jadi, mana kali ya, kacih bomo no ngaruh biok ni, refund lo sura, macam yang silu, ko pasan ni ko, aku, tak coba di papa pari, papa pari ya, jangan biro time tu bidau, doka perai kacaro. Kau way pelihara le pasan le, tadi tu bida, doka beli, apa itu pun, mui dah tu lupa beli. Nau na ya si le. Eh mac, oh teh nau mac piang piang mah mau. Kau gay bule lu le ya, ayo lu mau pa la pa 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 dong lu ni pin le. Ngada le lo, kuda ni mah pin le lo, jadi tu dene ngada le le. No, ame kau no ngada le le, ayo betul wah lah, no. Siapa yang lah wah? Pony ye kaisa ma, tu kaisa ne, tu pony ne, tu tua le me.
你都得用心上干的，没办呢。你都在那里吃啥比较？你一在到那里脱胎来，我们啊，这地茶吧，啊，盐盐鸡肉表你了吧？喏，我琵琶要的呀，我都说啊，这马路我跟人话，我最高级，我把最高级要不包，拿我打拿阿帕来吃干了，喏。把嘞琵琶阿哥不是有说明话里面啊，上上进家属他没有老没，哦，啊，过看了过外地的三百四百，那老没没有，啊，估计嘛都没地没打来呢，都快要你的药个药个不要，顾啥变保姆，这嘛都没地不，不老地不老先要你比嘞没地不，就，那现在没米的杀到的不要比啊，拿来杀到就杀了。干啥的我啊不老看啥你啊了这么多没地。这么多嘛哎呦谁路来没压着我没多少三十几开干了。妈妈老板我没洗着我。哎家的嘛不爱太谁的欧叔啊得得洗的。这么多没路嘛酸奶路洗的酸饮的呢洗的酸阿的呢但都比他忙的妈的我给的没路的我别人比较比较的把的老板呗。这么大的我口语的叫拉表演呢。俺就是白马戏里的，我也得面戏给。我家戏里的，我大家玩了，喏，不露娃了嘛，不露米怎么表白呢？他，这嘛地的老个里拉片回来吧，这嘛比我也的 life 过，这嘛也 YouTube 啊录的直播转 ，download 录比片播嘛片白的。俺这个暖阳里的，哦，在卢苗家呢，的热开大些的呢。啊，什么要不？喏，除了啊，一看我们那喏，地碰一百个来比了，啊用表呢，就嘛密码的，喏，那比了地我把嘛塞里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 ，哎来来么啪啪呢，喏，古说的，喏，带密码三点四呢呀的，起码 eight long shit down， eight long way 不，密码我顶的 down 呢敲它，好不好？顶的 down 呢敲呀。哎呀，没有阿家的路的嘞，那夜班不呢？我爸班不蛮么地的路的路呗，怎么变成？我大伯到夜桥米了，过面的伢嘞，我爷过那对看啥的伢嘞，比对伢我爷我没比了。我大伯到是便宜，过啊路不挖一下比，我爷我都太近的伢嘞，怎么没办呢？这马路过来嘛，爸爸嘞，第五觉得过。嘿嘿嘿，这是话过去，哎嘛白情绪味道。哎喽，这马路阿龙杨杨依依呢？阿里巴山哎，我来跟下来看那啥，都把都 ，wisdom would you low low， 喏，南疆高味道，那怕跨沙瓦了哦。阿家来说耶，是我的呀，我夜班不呢，阿家来路的路呗，都把我查来办的。如果你来了，你在家，你家把谁着？喏，这马家着，苗人啊嘛怕么了？你到来嘛怕么么怕？苗人啊啥撇撇的？这马路啊赔啊，这哎，这苗龙都说了，后边苗地边苗工追来了。你老到来嘛，哦，唯一啊那边哦，你在这马路啊呗，油马路路、白路路，那么几间的路路、白路路，啊，最快的呀，最快的呀，长得里的路快，长的的嘛，我那个长的了。俺录音必要的嘛，录不多了，哎么拉得比爱人谁在看你啊那边，多了比别人懂了说必要，哎，帮你嘛，俺多来敲你嘛，什么也不，多了哎你嘞，在里边谁看那边，多了把多了么标了，然后多了哎你嘞，比别人谁拉说谁打呗，多了三谁在那看你啊那看你啊那边，扫描了那么多呢，录标别的，这嘛没有烟的喏，这那录的标了么，这嘛没有烟的标了。过路过庙，过地子嘎表皮哦，那新鲜呢，白烧的表妈妈太太庙拉子嘎来么表呢，就倒来么倒酒。啊，表姐多呢，对嘛，多大把来，常年收了。阿龙买北京烟瓜，谁家大家把谁把几来了哦？百年地的，我百年地做阿妈妈啥的，表做我不知道嘛秀。本来的路呗嘞，我不晓得嘛，晓得啥啥的呼吸的了，不嘛路没得啥不嘛毛，毛高里啊，多少人啊说嘛，哦，爱的刚说不要，
ที่เจ็บป่วยอ่ะเช่นว่าเลือดเนี่ยไปอยู่ที่มันนะเออแต่ข้ามาเราไม่ทราบว่าเช่นว่าเจ้าตัวเล็กเจ้าเลยแต่มันแต่ใกล้ๆเราใกล้จีเลยเนี่ยแต่มาส่งเสียเด็กก็อะไรวะเนาะงานมาเล่าเบาๆงานเราไม่ที่เบาสุดก็ตามมีอยู่หลายที่แล้วไปไอ้เงี้ยเราอยู่จังตัวเด็กนี่เลยลูกเจ้าเราเรามาไอ้กะเลี้ยงกูที่มาจังเด็กมันเด็ก โอ้ซะเอฟเวอร์เรนซ์โอ้พี่ว่าเจ้ามาสาวเจ้าเด็กนี่บาร์เรสูเรสาวเยี่ยมเตียงดาวไข่เนาะเออกูมันลบกูลบปีโซ่พี่ว่าเทนี่เป็นแม่กูเนี่ยเนี่ยอะไรมีจีกูเนี่ยจะแทนจะซาเรกูจะกับพี่ว่าไปดูข่ายอย่างนี้เลยลูดาเรียวมาแก่เดนเนี่ยลูเรียฉันว่าเลยอะไรมาเป้าเนี่ยจะมาเรามาเป้าจะมาไหวก็สิเดอะไรจะมาไอ้ลูกพอแล้วพาร์เรตายากูเรตีตายบัวมาบาร์เรสูเรสาวมีอุ้มมาดู บอกสกาลันเบียวพี่เดียวก็ไปลามาขอเนี่ยมาอาบูยูจังสาวเนี่ยดูเรื่องมาบ้างมูจะมาหวังมีโอสุดเลยมีอะไรเอเพ่เอเพ่แบบก็ยาวเนี่ยเสียเอเพ่แบบก็ยาวเนี่ยเสียมาหนูมาหวังไว้เลยแต่ก็มาเบียวอะไรตีมาตัวเอาจะมาแต่ยาวแท้เนี่ยเบียวกูเนี่ยที่รู้ใส่ถูกกูดูเลยเนี่ยมาสกาลันเบียวตัวเนี่ยมาตัวอะไรเลยตีว่าเลยตัวเนี่ยไล่ลามาหมดเนาะเอ้คิมูตีว่าพี่เฮอะไรพี่อะไรพามาลามาหมดเออมีอ๋อมันเอง เนาะอยู่ๆไปตัวเลยพี่น้อยน่ะตีน้อยน่ะเลี้ยงลาบอยู่ไปเลยไอ้เนาะเอ็นยูจีเป็นเนี่ยมาภาษาเนี่ยชี้เองคลิ้งเล่าท้าเลยปะเท่าท้าเลยปะเอ็มยี่เบี้ยยี่กูรีปูสู้ปะเลยเป็นหน้าทัวร์มันมันดิจะมาตาเลยชี้ตัวเนาะจะมาตาเลยหมูมังเจ้าจ้าตาพวยกางเลยหมูเอาเดลีกงตาตาเขาเดินมามาหมูมังเจ้าจ้าตาพวยมาจะมาตาเลยที่เอ็มเอ็นยูจีเป็นชี้ตัวตาชี้ตัวเปล่าละปะเนาะ มูมังเจ้าเจ้าเนี่ยเราไม่ใช่มาตาไอ้มูมังเจ้าเจ้าเนี่ยงวยการพี่ดอตุสีมาภาษาชีระตู้เต็งเดียภาษาแคชยาบุตรกัมบอซาเปียนี่ยาบุตรที่เอ็นยูจีลูเรียเว้เต็งเดียวเนี่ยมาจังงวยตัดเต็งชาร์ชลูกไปจมารู้ลูกเสียมาอีเดียเลยที่เอ็นยูจีเปียเดียวดอลลาร์ตัวบีดอโอ้ไปอาเซียตัวเว้บีดอตู้เจนอ่ะคลีเรียวไปอาลูกอ่ะมันตีดอไอ้เอ็นยูจีเปียตัวเว้อะไรไอ้ เวทาร์เรไอ้ดอลลาร์เรียตัวเรียดีจ้าเพียงลูวิสต์แดงวิจูรูตัวเรียดีเลเมอีเดียสิอากงลงยาวตัวละจะมารู้ยาดอลลาร์เรจะมารู้ยาโอ้แท็กซ์เปย์บีดอมาจ่ายเงินผิวเรื่องอากงลงอ่ะตัวเราสิโอยาวตัวยาวตัวบีดอตัวเราเลยไอ้ดีเอ็นยูจีเปย์เรายาวเลยเงินเรียวคาเลเรียเปียบีดอเงินแคชโลจีเนี่ยขาดใจเต็งเดียวตัดเต็งเปย์บีดอทัวร์เนาะด้วยจ้าจ้าตีเลย ที่เอ็นยูจีมามานูจิโอสิงนาลีไปเนาะมามานูจิเดี๋ยวมาต่อเลยคาเลเรลุงเอเลเรจันเอเรมารู้เราสาวยุคเด็กจีโรมก้าวหน้าเมนูยูไลดอลุมาเปียวอากูเชื่อในฮันฮันโกโบนะเช่าตัวนี้หรอไปบูกาวอ่ะกูไม่กูนายส่วนเลยโมดิเวชั่นส์บีกาลุยบีบามาลุลุเมียตุเลอะไรลุเรียวอะมองดงยาว เนาะเปียวบาสุมันเดียร์ละกันท่าเรือสุดแต่อู่อะไรเนาะวันนี้ท่านาเรมาเลยมาป่าวมองซองดูเรียวเปียวบาสุก็จะแต่เลนโนชิเลนโนชิตัวเวรัวซะอารมณ์ตอนยี่กูมองหนูมาเลยเนาะอันนี้ก็ส่งเนาะประตูอ่ะเปล่าวานี่เลยไปจ้ากว่ากับประตูช่วยนี่เลยส่วนเนาะอ่ะตีซองพี่เนี่ยเนาะเลยอ่ะสปีกเอามาเล่าแต่เราจงเสียก้าวหน้ามาสิ เราส่งเนื้อมาขายในนั้นเนื้อมีสีมาเอเนเวเวเวว่าเลยเนื้อขายอะไรแบบมาซีโร่ยังกลัวไหมสักกะซาตีนเดี๋ยวก็ยังไม่สุดเลยเนื้อเลยกงลงเนื้อเซเลบริตี้เนี่ยนี่ต้องตีส่งเนื้อมาตียามูสั่งจีโมทัวร์ตัวเลยเนื้อเลยกงลงแต่เดี๋ยวนายเงินตัวโบแลนจ่ามีดอกสั่งนี่ละด้วยบีดอกงานรถไต่ตู้บีดาวยังสั่งมีดอกน้องเงินงงเงินตั้งเงินทุเรศบีดอกแล้วเช่นนายเล่นนี่ละเนื้อเลยสักสุดเลย ก็ไม่คนนั้นเราลุ่มอยู่โมดิเวชั่นสปีกเปิดทางหน้ามามาอยู่แก่เลยป้ายาดูมามาอยู่แก่เลยโมดิเวชั่นสปีกไอพีเอตานะอามาตียาเลยมีเอตานะยูจังมูจังเนี่ยอามาเราสั่งยันเนี่ยตายดูบิดาเลยตัวเจ้าลูกปีบ้านเนี่ยบิดาอะคนสั่งบีมาลูกว่าเลยปัสสันเนี่ยอามาตียาเลยมันตีเอตานะยังจูมังจูเนี่ยสั่งยันเนี่ยตีเลยเบิกงานต่อลาบิเลยเบิกงาน เอาช่วยเปลี่ยนยาต่อลาวิเลสว่าตีเอตานะที่ไม่ยาอยู่เลี้ยงก็ตียาปั่นเชื่อเรื่องก็แล้วนะกัดแทบองใจมันเล่าเสียงลบจ้าละโมบุเรื่องก็แล้วเนี่ยเอาแต่ชาลูตียาโก้เป็ดที่มีสุราโอชิโนภาษากาเลยท่ามาเปลี่ยวเยว
ပါအာစည်းတွေငုံထားတာလေပါအာစည်းတွေငုံထားတာလေအမှုပညာသမားတွေ นิโนงาโรอายเช็คแก่เลยนิโนตะชีนเนี่ยโซว่าเรากုံอยู่แก่เลยนิโนยกกะเล้เนี่ยเมียนเห็นน่ะว่าจับตะเยอภาพยาปี่ส่งเนี่ยโลอูยกมาดิทุบิเปล่าทุเลยตั่วล่ะงาเกมโหจောက်เลยตุโลนิโนเชอูอ่ะปี้วาเลยปี่ดูปี่ตาเนี่ยนิโนอาเปทาเลยอนุปัญญาเจ้งวยเลยนิโนสุซ้อมพี่แล้วนิโนနိုင်ငံเจ้าติดตัวเลย นี่น้อยอ่ะอนิกัสสงอัญญูจีเลยสอดต้องไม่จักหูโกต้วยควဲมาเบ้สอพี่รอใหญ่นี่เด้งาตีตะหลอดรอเสียอี้สอเวซวยเซยုံเนี่ยล้วยพี่รอบาตะคู่มาอลุขึ้นตาไม่ရှိต้วยควဲเด้พี่ซอแทไอ้มาเตยซอได้กฤษเนาะอะนี่กฤษแลบามาไม่หลุบอะเนี่ยไม่หลุบโลออแลออออจินแลหลุออ เพียงกลางว่าไหล่กลางถั่วออกมั้ยอ๋อๆนิโนสักอยู่ไม่ใส่ปูนิโนตัดอู้มาหลูฤดูอ่ะแม้เป้ท่าล่ะหมอบปูนิโนว่านิโนนิโนจ้าเพียงอุสุอศีเปียพี่แล้วนิโนว่านิโนหลุดท่าล่ะนิโนชื่ออู้ซ้องว่าหลูฤชื่อซ้องว่าหลูฤอนุปัญญาตมะฤยออาสานีโลชิตุเวโลลีลีนโนอกုံลงป่าเลยเนาะอกုံลงป่าเลยนิโนอกုံลงเมียนแห่ด้านเนี่ยนิโนจ่ายไม่พี่แล้วซွတ်ต้วยพี่แล้ว ไอ้กองเนี่ยโหนิโนเบน่าฎับบုံต้วยใหญ่ดีเลยสอดแช่ไม่ရှိตูรอตะแก่ตอลันเยตมะนี่ตัดมาฉอกแท้อ่ะญีโกเลยเนี่ยต๊าพี่ฎับบုံต๊าต้วยใหญ่ดีเลยนิโนสอดแช่ไม่ရှိนิโนอนุปัญญาตมะนี่ป่ามางาโรตอลันเยอ่ะสะพั่วผิดเป็นแม้นิโนไอ้อมาเตย้าโหนิโนถัดพี่รอไม่เลิกได้อั่วนิโนต้ายปีมาตะบုံตัดตะแท้โกถัดมวยดุโลผิดนี่ดีตอลันเยจ้องยาเดปะสันนี่เด้มา ใจซอเวซวยเกยรีนีมาရှိတဲ့ဆေးယုံလေးတွေကလွဲပြီးတော့ဘယ်နေရာမှာအောင်မြင်မှုရှိလဲမမနူးကြည်နဲ့ပတ်သက်ပြီးတော့အညာတစ်ခုလုံးသွေးခွဲအညာညီကိုလည်းတယောက်နဲ့တယောက်စကားမပြောဘူးမခင်မို့အမြဲတမ်းထောက်ပြတယ်ဒီအညာညီကိုလည်းဇူးပီတင်ဘယ်နှခါခေါ်ဘူးလဲဝင်ကြီးတယောက်အနေနဲ့တရခံပြေးလေးကြာနာပဲဟိုကောင်းဆောင်သားပြေးပြီးဓာတ်ပုံရိုက်လဲဒီကောင်းဆောင်သားပြေးပြီးဓာတ်ပုံရိုက်လိုက်မလောက်တော့
ไอ้ไก่ซ่าเสียอนาชิอัจฉัยซ้องอย่าไปดิเนี่ยดิงาลุ้ดแต่อย่าเนี่ยละซ่าละก็แล้วไม่ป่าวงาบ้ามาเลยลุ้ดลุ้ดท่าละไม่ป่าวบาปากี้มาเลยไม่ย้ายดาวงาปาปาซันเนี่ยมาเลยไม่อยู่ดาวงาเลยอ่ะงาตาจ้องตับพวกปะสันสู่ดาเลยปะสันน้องกုံวาบี เชี่ยวแล้วตัวบีบอ่ะเชี่ยวซาซาอู่แล้วไม่ยุ่งจ้าเนี่ยอยู่ว่าเลยเออเชี่ยตรงว่าเปียวว่าเลยสูซาซาอู่แล้วไม่ยุ่งเนี่ยสับเดียวมาซาซาอู่แล้วไม่ยุ่งเนี่ยตัวเอ๋ซูมีดีเนี่ยเรามาไอซาซาอู่แท้มันโตหนามอู่แต่มาไอสุราเลยยุ่งเตี้ยวแต่ยังนาเดียวไปเปียวสูบีบอ่ะการเดินงานรู้ยังเอียวดีใจวันจีจูจีพี่แค่บูเลยเออแองเกอร์มันจอนี่อยู่แล้วทุ่งทุ่งเปียวโช สาวยุคนเดียวสาวยุคนเดียวมีคนมีเรียนยี่กูเรื่องปะกูมันรู้ไปเนี่ยแล้วนั่นก็เป็นละมาเก็บเชียงลูกเป็นละมาเก็บไก่ไม่รู้ที่ดูรถเขาขับไปเนี่ยรู้เร็วไปแล้วนั่นเตะช้าช้าไปเลยโอเคมามาเย่เจ้าบ้าเตะซ่าอยู่เปียกกองเดียวทุกหลายตาเอ๋ขนาดรู้จังจี้อะมาไป เนี่ยมาลูเนี่ยเลี้ยงได้สิเลี้ยงได้จนลุงเนี่ยร้านเลี้ยงได้สิเลยตัวนี้ก็เลยจะเอาเสียงพี่ใครเนี่ยเสียงพี่จีกองเนี่ยทันจีเจ้าเนี่ยเอาเสียงพี่ไปรีไปรีเล่าจ้อยไอ้เอาสูเลยเนี่ยมาโอ้ยเลี้ยงเลยมาเลยเนี่ยมาเลี้ยงเลยมาเลยเล่าได้โอ้ไม่มากงอมาตู้ภาษาเนาะรวยมากกว่าคนเนี่ยยาวตัวละโอ้โอ้ตะโคเลยตาโคเลยจ้าพี่เนี่ยสิยาวตัวละ ตู้จะเข้ามาเล่าเล่าดามีมูเดเลยสมาร์ทเลยนี่เล่นเลยมาเลยรู้นี่มาเล่นเลยมาเลยรู้ตัวสมาร์ทเลยมาเล่ามาเนี่ยตัวเราเนี่ยโอ้เอ็กโก้อับยูสิสพี่ตัวเลยข้าจารย์ตู้เย่โอ้หน้ากันนั่นแม่จีเดียวกันเอาเชียวเปลี่ยนใจเลยข้าจารย์ตู้เย่ดีเพรสชันยังเจ้าเสียเก่ามาเลยเอาจะมาเรามาคนเดียวร้อนวันไว้เซลูนั่นแหละสิ่งกันกระจายเช้าเช้าพี่เฮ้ยมาบ้าจริงเอาเหรอตัวเราสิ่งนั้นสุดยอดทำไม รู้ด้วยไอ้ลาเซ่รู้ด้วยบลัคเซ่นานะจะมาบดูเรื่องยักษ์ว่าเป็นจริงเลยสิโรที่เดิมมาส่งมาเลยโอ้เจ้าเนี่ยโน่ส่งมาเลยว่า
อ๋อไอ้เดี๋ยวมาเยอะแล้วหรอหมอบูจังหวะดูที่ยามยาวกันเลยมาจังหวะงูท่าอ่ะเต็งงูละงั้นตัวเด็กใครนัวหรอลาบีซาบีสูบีอ่ะใช่ไหมเป็นไหมดูที่ยามันเลยมาโอ้ยเดี๋ยวยาเยอะบ่เลยตัวเก่าเด็กตาเลยตาไม่ยาวหรอสูเลยคลีสังอันนี้จบไปสิเดี๋ยวเจ้าเชนี่ใส่เนี่ยตัวเก่าเด็กคลีไอ้คลีจ้าลงมาจังหวะไม่ยาวหรอกงั้นเราส่งที่ป่ามาไป ที่ป่วยเราไม่ยาเราสุดถ้าเอาตามสาบีหมอที่เป็นเชื้อไปเลยยาไปเอออารมณ์เราเมาหนุ่มอะไรเราเสียชีวิตเราลบบ้าจะว่าสาตัวเป็นเส้นเนี่ยเราไม่เข้าที่นู้นเป็นยาชนิดเลยน้ำมันกัดไปแล้วตีเหตุอะไรเนี่ยยังจู่มองจู่เนี่ยเราแต่อันนี้สิ่งอะไรเนี่ยเราเปลี่ยนใครน้ำไม่เข้า เอ้ยมาบอกเฮลีวาเลยนะโควิดเดฟลูตัวล้วนลงนี่ละเอ้ยอะไรเนี่ยโน้ยสาวเสียเทมาไม่ยายไปโน้ยทำไมยังนี่ละกงลงโอเคมามาตีดูว่านั่นสิรวยอะไรเลยกูจะนี่จะมาอย่างนั่นสิเลยเลยลงนี่เลยตัวเจ้าตัวใหญ่เทมาเลยมาเลยเสียอีเลยนั่นสิเลยพี่โอ้พี่นั่นเป็นสายเนี่ยลูกจ้าวอะไรพี่ป้ายาวนู้นเป็นยาเสียนมาไม่ยายไป ที่ตัวโบติดตัดยาไหนกันตัวโบเราไปทั้งหมดเลยเท่าใหญ่ปียังเลยยาวันเลยยาวตัวเองว่าท่าท่าท่าสุดละหมดเลยออสยาวตัวไปอ๋ออ๋อตัวตัวตัวที่หน้าบ้านสุดมีแต่ยาจีมาเลยมีมาลุมโยเดเลยจะมาเอามาข้ามไปได้ละเอามาข้ามไปอ๋อมีมาบีเนเซกันนี่เปล่าตัวลงลุลุยยาตัวตัวเอฟแฟนไรซิงส์จะมาลุเนี่ยบ้ามาไม่ใส่จะมาสุดละมงดียาเลยเนี่ยเป็นนี่นี่ดามพี่เด็ดด้วยจะมาสิวเลย ต่อยองดูว่าจะมาทำมันขนาดไหนจะมาอะไรเชี่ยวมาเปล่าแต่มันเปล่ามาสุดละก็เชื่อสิโอ้คุณอาไม่เนี่ยเชื่อเราเลยชอบเลยพี่เราเชื่อเขาเลยว่าไอ้ลุงยาเนี่ยวิ่งจากวิ่งจากเปล่ายันใส่สุดละแต่ลีพงงานอะไรเด้อแต่ลีพงมาว่ากูร้องกูร้องปงเลี้ยงอะไรเด้อเอสซีเดมเชื่อตัวเลยจะทำอะไรมาเชื่อเขาว่าเลยเป็นยาเปล่าทั้งพนันเลย เอ้าวัยเจ้ามาพูนะเจ้ากูที่วัยเป็นลาบอยู่เจ้าก็ฟรีหัวจีอ่ะไปยังวัยเลยกูดาวนี่ฟรีนี่ยาวตัวพี่เอ้าปีบ้าเจ้านี่แหละนู่นเป็นอาชีพนี่แหละโหน่าเลยได้บ่มเบี้ยใหญ่ที่น่าเลยได้บ่มเบี้ยใหญ่ปีนี่แหละปีดูปีด่าเร็ว thank you ปีดูปีด่าเร็วก็สาวต้องสาวอะไรลมอยู่ลูเล่ลูกกระเบนโถไปดูคนส่วนใหญ่ตู้เชื่อตรงวันนี้ตัวเร็วตัวเลย งาพี่อาจจะมาขานายลูกไม่น่าเลยพี่เด้ชั่วๆเลยตัวมาขานายลูกเปลี่ยนเบี้ยวเงินละตัวแบบบีบีด้วยเปลี่ยนเบี้ยวเงินละสามมาแล้วตัวตัวอะไรไปตัวมาหดแล้วตัวมาหมดตัวตัวแกเลยแต่กูตัวเล่าชาบีว่าตัวพันตัวพันลูกจ่อเลยลูกมาหมดไปไอ้กะเลยจ่อลูกจ่อเลยด่ามาเลยขาดเลยโอ้ใบก็ลูกเลยจ่าด่าโอ้เอาเงินเอาบาร์โรเลยเท่าไหนยาวตัวเลยไม่รู้มาเลยมาคุณนายกูพี่กูขามเลยดีต่อเลยมากูนู้นกูพี่กูขามเลยสวยชาเมตุมียาเอาบูต
อ๋อกูไปอ่ะอย่ากวยว่ะพี่นี่โน้บาเลยตีเลยเอ๊ะตะคู่บ่มากวยอูตะเนียบ่มากวยอูเอ๊ะมาลาตะเนี่ยตินนั้นตะตะคลีเนี่ยเราไกลไม่กวยอูเดี๋ยวอะญามาตะไส้สิตะบ้าสิอะติกวยติ้งไงสไกลไดลงไล่ตามัมม่าเนี่ยปวยก็ไล่ตาอะญาอปายไปอะเปียเปียอะญามาฮีโร่ผิดลาพี่ตะเดียวก็ปอปูลาร์ผิดลาพี่โซยเอ้ไอ้หลูโหละโหเปียวสิเปียวสิโหลเปียวไอ้หลอหลูမျိုးโหไอ้หลอမျိုးตูเยก้าวมาโหลหลูไดเลยตีเลย ไอ้ตูเยก้าวโหมหุตกะเปียวได้ก้าวมาโหคู่ใจนี่ก้อกวนเนี่ยเด้อะนุปัญญาฌินเตยแลถ้าบาเว้นิโนบานิโนลุ่ยไล่อ่ะลุ่ยไล่จองเปี้ยจีเปี้ยมารอต่อลันโหลาพี่รออภาลาไม่คั่นเนี่ยนิโนเว้แก่ตินฌินโหลโหลบาโหลโหลเนี่ยหนองตัดลาแม้อัญญูจีเนี่ยตะเกเลโหลชาวยันพี่รออโซยะฉะผิดตัวเองลาพี่รออัญญูจีโหเว้แก่ตินฌินโหลโหลปี่ตุแก่ตินฌินจีดิลาไม่ลุ้งเนี่ยนิโนบาอั่กแน่แล้วสอนิโนบานิโนอติซอง เจ๊ดิโยโย่ตันตันเปียโตโตไต่ไต่เปียเนาะโยโย่ตันตันโตโตไต่ไต่เปียเปียได้อนุปัญญาရှင်เนี่ยอายุเวคาราโรบารุอช้อกองเลดิอแยชิชินเนี่ยโคเรียเมนาโหลเวช้อช้อกองเลดิเปียว่าละอายุเวอเมริกันมากองมาเลเตียวเนี่ยลัดแทไล่เดโหการเนี่ยกองเลงะอมาเซกะมาเรามาปัดต้ายลุบทัวดิเลยไอ้คลีเนี่ยอกုံโตโตไต่ไต่เปียล่ะ
เบ็ดปีดูออกมาเลยเล่ามาซาอูเบ็ดปีดูเจซูရှင်มาเลยเล่ามาซาอูนี่เนาะตีเหยตาเนี่ยไอ้ญูจีอ่ะซอกๆซอกแยกดิเล่าเนี่ยเราเนี่ยเราตีเหยตาเนี่ยตีเมซากาซาตีเมลีซากาซาอกုံตีบีตาเนี่ยเราซากาซาเนี่ยเนาะไม่ตีได้ไอ้ห่านี่ตะยอกเนี่ยอเมริกันลาม่วยเนี่ยล่ะอะซากาซาตีเลยเนี่ยเนาะไม่ตีล่ะปีดูออกเนี่ยไปฉะพี่รอพ่อนี่ไก่ซาโอตั้วพี่รอจ้องปะพี่รอพ่อนี่เนี่ยปีดูเนี่ยฉะพี่รอ ดีโลซานับจ้ามูเลยเล่าเองปีดูอ่ะพ่อนี่อ่ะแท่นหนาอูเมย์เนี่ยมาเป็นเนี่ยยกมาล่ะนี่เนาะปู่ซูนี่ปีปีดูใช่มาลาไปปวานะซะอะตาฉะเนี่ยเยฉวยฉู่จ้าอูเมย์เนี่ยเยฉู่จ้าอูเมย์ปีดูตู่เยก้องนี่มันติเด้ปีสกายอ่ะญีโกเลยเตี่ยวเนี่ยเตี่ยวสกาไม่เปล่าอ๋อต้วยโทดาเลยติขอเข้าดาติเด้ ไอ้เหี้ยไม่อยู่ไหนอูบ้าป่าวะเลยเนี่ยโนบ้าปี่ตู้สีอ่ะนี่เว้ยบ้าเล็งญาซ้าเนี่ยเลยใส่ไม่กล้าเนี่ยเปียวอ่ะโหตะเนี่ยเกาหลี Top ตะเท้เลยตูตูโดฉันเนี่ยมาเอ่อ Netflix มาลาโลซัดสู้โลตั้วจี้ไล่ไอ้เกาหลีมาหรอสิงคโปร์มาต้องจีนไหนต้องนี่แหละดีเกาหลีตะเท้อ่ะ บ้าจ้องช้านตาวะเลยสอจ้วนเต็นเนี่ยช้านตาละเดตะไดตะบีลงเลซะงาดีกรีเนี่ยมาลูตูรอกาวี้เดอกုံลงคันนาวนฉกုံน่ะไอ้อปู่เฉิงจอกไอ้ติขอข้อลุไอ้ติเตกုံวาลุอธิกตะยะคันอธิอานาရှင်ยออานาရှင်โกป้องซ่าเดลูเดยอมะเจ่นแน่บุไอ้กองตะเท้ขึ้นเนี่ยโหมะนาโลผิดตาบ่เข้าบุ ไอ้ลูเลยช้างดาวลูกปีบ้าลูเลยช้างดาวลูกก่อเดียก่อลูမျိုးก่อตัดပြီးတော့အဲလို့ဆောပါဦးလေးကပြောတာမက်ခင်မိုးမှာကျန်တာအကုန်မှန်တယ်ဆဲတာဟိုတော့ရှော့ပါဆိုပြောတာဆောရီကိုတကယ်လို့လာကြည့်နေဆောရီပါကိုညီမစိတ်တူရင်ပောက်ွဲလို့ဒီစစ်ကောင်စီနဲ့အပါပေါင်းပြီးတော့ရုပ်မာနေတာနောက်ဆုံးစောက်အိတ်ကလေးတစ်လုံးကစကြွားသေးတယ် สันตั้นสีเนี่ยแหละหลูမျိုးผิดပြီးတော့မိမစစ်မျိုးမစစ်လိုမျိုးအဲ့တလုံးကိုရာဇဝင်ထွေပြီးလင်းကိုထိုင်ကြတော့နင့်လင်းကိုနင့်နဲ့တိုင်းကြတော့မှာဟဲ့နင့်လင်းဦးတူတူရောက်နဲ့လှုပ်စားွားတာစောက်ကမ်းပါလေအဲ့ဒါကိုလိုက်ပြီးတော့ငရဲဟိုအားကြနေကောင်မကြီးကောင်မငယ်တွေလည်းနင်တို့လည်းဘဝကူးကောင်းကြပါစေအန်ယူဂျီကိုမြောက်စားပြီးတော့လှုပ်စားနေလူတွေအကုန်လုံးပါတယ် 300000ပါပါတယ်ဘာ300000ပါပါတယ်ကြောက်ရတော့မယ်ဘာတတ်ပါဒီတာဝန်မဟုတ်ဘူးဒါတတ်ပါဒီပဲဆဲခံနင်တို့ကအမုန်းတရားအလွတ်ခံနင်တို့ကကြောက်ကိုလူကိုဒီလိုမျိုးကိုအတွက်အန္တရာယ်ရှိတယ်ဆိုရင်ဆယ်ရောက်နိုင်ဆယ်ရောက်ကိုပါကိုဖြတ်ပြောဒီစံကိစ္စကလည်းပေါ်မဟုတ်ဘူးဒါရခိုင်ရေကိုလှဲ့ပတ်ပြီးတော့ဟိုစံနေတခြားနေရာထွက်သွားမှာဆိုလို့ရခိုင်ကိုသူတို့ကပိတ်မှာအပေါက်တွေကို အဲ့ဆန်အောင်အဲ့လိုမျိုးလုံးလိုက်တဲ့ခါကျတော့ဆန်ဥပဒေနဲ့ထမ်းမှာထွက်သွားတဲ့လူတွေကိုပေါ့ပေါ့တွဲမင်းနဲ့မာယာအပလိမ့်နဲ့အုံနောက်ပေါင်းညောင်များစွာလူယုတ်မာပေါင်းညောင်များစွာပစ်တမစ်လိုပဲသူယုတ်မာတွေပြောရင်စဲရင်ကုန်မှာတော့မဟုတ်ဘူးဒီကြားထဲမှာတော်တန်ရေးကိုလှုပ်ရှားတဲ့ခါတည်းတမျိုးငါစီတော့လူလိမ့်နေမလာနဲ့တော့ငါကလူလိမ့်ရှာဖွေရေးဥက္ကရာနင်တို့မှတ်ထားပန်ဆယ်လိုတော့
di pua sing cha la so piyo. Kana ne on lo me da re, nga jay di lai me da. Ma lei ma ne, go lo go, iba ma shi elu, go ma go lo sa ba, lo bo ba re. Thai nai an lu re a sa. Ma na re sho ba. Ma ro a ro ba ma bi ma ba ya ru he so piyo. Ai ma na ma sho yi ta yue. Si chun ba wa, lo ma ma ho bu, iba yao de le. Ma so nga la ka ne ma ta ma ya, toa lo da be, ta. Bezi be sa chao do la be ya re, di miyo ma. ပြောရတယ်အပောက်တယ်ချင်းမှာသွားပြီးတော့ချင်းပီဒီအက်လေဒီချင်းပကပတီကောင်းတဲ့ဒီအဖွဲ့နဲ့အဲရခိုင်နေလာတယ်ဆိုပြီးတော့လိုင်းပေါ်မှာတည်တည်နေဟိုချင်းနဲ့ရခိုင်ကိုတွဲခွဲပေးတယ်ချင်းချင်းကိုတွဲမခွဲနေနဲ့ချင်းပမှာချင်းမှာအပောက်တစ်ပောက်ရှိတယ်အိန္ဒိယကိုထွက်တဲ့အပောက်
就 drug 地来的，叫他倒米了，俺老地主的，叫他倒米也无，啊，宝贝也弄的，哎啦，现在你看那人家么偏心呢，俺哩老婆是包来没钱呢，现在你过来人家偏到么，一看那你过来人家偏到没钱呢，现在路来扒的，你喏，哦那谁的命了，哎啦，要那叫不灵我是老贵的啦，去嘛，去等去你，俺伊那里都是做泥的。 อะไรอันนี้เจ้าเนี่ยปาดีปาดีเลยตัวพี่รอดาวดาซาซาเนี่ยดีใจเลยฮาริเลยดีใจจ้ะแต่เราไม่เบียวเจนเนี่ยเชื่อมาเป้าสีเลยทั่วเป้าไหนเงี้ยเนี่ยเป้าตัวเป้าถามมันเนี่ยโน่โน่โม่จะจับไปก่อนมันโน่ลาวส์ไปตัวมันพามาไปโดนได้เลยอะไรเลบายเนี่ยเอียวดีเนี่ยเอามาซากาซาเลเอามาโอ้ไม่เอากูดีอะไรเจ้าเงี้ยมาจีเนี่ยเอียวดีได้นานเลย我打十来米，那我那西路没标准呐，搞麻鸡搞麻鹅的，那裤子那哎那里拉呗，皮皮也随便，那不露露嘛。哎呀，我讲个嘛鸡，那么个钱呀，钱呀，你看呀，比如过来鸡，你莫过来鸡呀，比如好吗？喏，个钱来再多，俺都单独来再多，云南那些呢，来人的线路呀呗，比如他，比如他哦。 年纪还晚，一年级了，一带到一大半段，俺说比他有比多嘛，一带我问了一下嘞，俺单买东西了，俺说伢来呢，俺包里个包，喏，俺一把个怕出来好嘞，咱那刚看没有，咱那也等嘞，路啊，俺里路啊，俺里路啊，那把娃压多哎，哎等我们看来呢，你说俺说南阳家俺里路嘞不顺利啊。 比如我干活不，俺一天的我没看来呢，俺的刚上撇的路嘞，俺的路嘞慢慢的也看呢，没表嘞路嘞，你老公侬他妈的也看呢，你妈没有表皮出来呢，你老爸爸嘞，哎啦，路嘞嘞不一定好呗，大妹妈妈，我说哎，我一看多哎，我玻璃干么路，过年嘞来嘛玻璃干路，你看我俺说二来说不要。 老板喂，俺有几辈的嘛，现在我的，我把个外在现在回来吧，我给我的人家路拉表了吧，喏，我给我啊，computer specialist technology，哎呀，专业些一毛包，拉表路，别没有写了吧，没办法。 那怕老老些的路来说，那大皮都把该些路来过，个个个个控制的，这嘛皮都大体了，哪种么？你个来的对的说，哦，这对皮咯，六三万，一样样是的说，这公庙这个爱干嘛？爱么把握，一样样是的，爱么的可以，啊，可爱爱我还没老说，比如爱你来几了？他看嘛来嘛面目，他这样爱你。 喏，你妈比的嘛，俺里边的那爱你要吧的，他看嘛没面目的爱你，俺搞嘛爱爱养养是的嘛，没包，都连俺们多多年的。俺里爸爸爸的说嘞，俺老苗包，比如路路路路都包他，比如路啊嘛，啊你个种人都人路的，不就麻娃的，喏，俺家都伢大的，你个种路人路的，喏，个比如。 过月度月头，我都看拉白话的手把了。那怎么？我不能讲阿白话的，个人阿白话都没标。过月度月头，干过不转，那人家整体就骂的，冷冷得白了。哎，你冷冷的过月度月头，变没有冷的，过那趟就变了，他们觉得的这个过月度月头，后边月底边月没有的事的，怎么说不骂的嘛？过描述我都看白了话了，变没有白不来。 你个种人都人都赔不来，俺那罗新罗、铁罗庙、快安路，啥啥西西的呀，搞嘛药啊，搞路拉太大了，铁路快安路，伢的嘛，俺路庙多快安路，俺就改成那边，俺现在那个叫做，咱那里来改那个，哎呦，把那的伢子地多，搁那他伢子把娃伢子地多，俺的把娃啊，就是路的路嘛，那边地多人都呗。 地图我提，俺都二妈呗，俺那怕老对的，俺那老把那老约着，喏，地图我老没提的，地图啊
โลโลราเนี่ยปูพี่รอตาวินอ่ะเจ๋นี่พี่ตอนนั้นเอ็บอยู่ไปเปล่าล่ะเนาะงาลงมางาซ่าแม่หาดิมาป่าวเนาะญาติโกรียามาญาติเมียมาอบ้านเนี่ยเนี่ยโนสิอ้งชุบเยเนี่ยมาจังไงจ้ะเนาะญาติมาบีอ่ะเลยอเมยเนี่ยมวยนี่โหลไปตะโหคนนี่กระนั้นเลโหลမျိုးเป่ไปแล้วเลยคนนี่กระนั้นเลโหลดิบะยะไข่ชิงกระชิงกระเรนนี่ ไอ้คนนี้กระนั้นเลโหลเป่ไปแล้วเลยเอากระตะเน้นลายไปลุละเยยาวมั้ยโนอเลมาไอ้โหลไปถ่ายเตียถ่ายเลยจ้ะติล่ะลุ่มยอกอย่าอิญชาดาเนาะไหนบันเนี่ยพอโหเนี่ยเย็ดโตโตเนี่ยยอกเนโนเตียจิญญะไม่จิโลเนโนอภาเนโนไอ้น้ามาเลยบีบีแอนนี่ยอเนโนเตียวเนี่ยเตียวอติ้นเปียวได้องค์สาบาพั้นโลยาวโกเรียกาเนี่ยโหลลาตัดทามั้ยอภาไม่ลุ่ยเยดาบามาไม่ชิเนาะสอกกวยอายาว ไอ้มาจောက်ชี้ป่ะเปียเอาล่ะเปียเยี่ยတော့บ่เอาอ่ะมีมีโกไหนอเมียนถั่วมาถั่วหิงหยองจูหมองจูสปีกเอาเดไม่ลงเนี่ยนิโนอมันเตียเอาเมียล่ะเนี่ยนิโนบ่ปล่อยล่ะนิโนบ่านิโนบ่ปูป้องแจ่นสีได้หนูดิ